ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมสาธุชนตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอาธรรมะสารธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อกับญาติโยมทุกท่านได้ฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานต๋ามปกติ เจ๊านี้ก็ยังมีฝนฟ้าโปรยปรายตกลงสร้างความจุ่มเย็นอยู่ หลังจากตี้ช่วงก่อนก็ตกหนักพ่องเบาพ่องในแต่ละวัน ใผยังบ่ลุกเตื้อก็ลุกเน่อ 6 โมงป๋ายแล้ว ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า สำนวนล้านนา ได้เตื๋อนหื้อตื่นกั๋นเจ๊าๆ ฮับอากาศอันบริสุทธิ์สดชื่น บริหารร่างก๋าย แล้วก็เตรียมพร้อมตี้จะทำก๋านทำงานปฏิบัติหน้าตี้ของเฮาในรอบวัน วันนี้ก็จะได้เตสน์เตสนาธรรมในเรื่องของจักเข็บหัวแสง ซึ่งเตสน์เตสนาผ่านไปแล้วนึ่งต๋อน วันนี้ก็จะเป๋นต๋อนต่อไปในต๋อนตี้สอง ก็เจิญญาติโยมศรัทธานาบุญเฮาได้ติดต๋ามฮับฟัง แล้วก็เดี๋ยวต๊ายรายก๋านก็จะได้เปิดหน้าไมค์หื้อได้อู้ได้เอ่ยกั๋นในยามเจ๊า ปอสมควรแก่กาละเวลา แต่ว่าต้องขอสุมาอภัย ฮู้สึกว่าแล้วก๋านแล้วงานใหม่ ความอ่อนล้า ความเพลียก็ยังมีอยู่ แต่ก็ด้วยน้ำจิตน้ำใจ๋ไมตรี อันดียิ่งของญาติโยมศรัทธาตี้มาร่วมโมทนาบุญ อำนวยอวยปอนในโอกาสอายุวัฒนมงคล ก็เลยทำหื้อความเหน็ดเหนื่อยเมื่อยล้าหายไปพ่อง แต่ว่าถ้าใผติดต๋ามตังคลื่น 96 ตะวานี่ เปิ้นจะใค่หัวเข้าใส่ นั่นก็คือเตสน์ธรรมไป แล้วก็ลืมคิงอะ มันเบลอ ธรรมเมื่อเจ๊าเตสน์เรื่องนึ่ง บ่ายมาเตสน์แถมเรื่องนึ่ง ตะวานี้ได้ฟังตึงเจ๊าตึงบ่าย เตสน์เรื่อง ปัปปะตาลา สดไปลงจะเข็บหัวแสงปู้นเนี่ย หนังคนละเรื่อง เพื่อฮู้คิงเตสน์ไปจบไปปู้นละ วันนี้ใผตี้ได้ฟังตะวา ก็ฟังซ้ำแหมกำเน่อ โดยเฉพาะแม่อุ๊ยหม่อนจันทร์คำกับแม่อุ๊ยหม่อนจันทร์ ยาสมุทร กาผู้เฒ่าผู้แก่ ตี้ฟังตะวา ตี้ติดต๋ามรายก๋าน บ่ว่าจะเป๋นแม่ปราณี พญาไคหพล กานี่ หลายๆ ท่านเน่อ ก็เป๋นก๋านของแถม วันนี้ก็มาฟังจะเข็บหัวแสง ในต๋อนตี้สอง ต่อจากตะวาเมื่อเจ๊า และผู้ตี้ฟังตะวาต๋อนบ่าย ก็คงจะได้ฟังซ้ำแหมกำ ก็เจิญทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องจะเข็บหัวแสงในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา จะเข็บหัวแสงขององค์สัมมาสัมพุทธเจ้า ดังได้เตสน์เตสนาแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ภิกขะเว พรหมทัตโต นามะ ราชา ปาราณสียัง ราชัง กะเรสิ ดังนี้เป๋นต้นว่า ภิกขะเว ดูรา ภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณในอดีตกาลเมินมามาก 90 กัปหากเป๋นหมาย มีเต๊าบุญผายต๋นนึ่ง จื้อว่าเต๊าไท้พรหมทัตราชา เป๋นพญาเจ้าจ๊างในเมืองกว้างปาราณสี เจ้าปุรีนั้นโสดบ่ร้ายโหดทารุณ ปฏิบัติต๋นข้าเจ้าต๋ามฮีตเก่ากองธรรม คบแยงยำป้อแม่ตังเฒ่าแก่ต๋านาย มีใจ๋ผายแผ่เอื้อแก่จาติเจื้อวงศา ตังปโรหิตานักปราชญ์พราหมณจาติทรงกุล เต๊าก็ก้ำหนุนจุผู้หื้อได้อยู่สวัสดี บ่ราวีค่ำคาข่มขนาบหิงสา ยังประจาไพร่ไตหื้อฮ้อนไหม้เครื่องกา บ่หนีลาละเว้นหลบจากเส้นทศราชธรรม คือหื้อเงินคำข้าวน้ำเสื้อผ้าพร่ำอลังก๋าน แก่คนผ่านหนุ่มเฒ่าแก่เจ้า เจ้าสมณธรรมแป๋งใจ๋งามจมจื้น จิ่งยกยื่นเตตานศีลเจียงคาน ห้าข้อปฏิบัติต่อคืนวันเป๋นนิรันดร์บ่ได้ขาดแลนา ส่วนเต๊าหอจันทร์พรหมทัตราชบ่ห้าวหาญกาลี ปฏิบัติดีข้าเจ้าต๋ามแบบเบากองธรรม เป๋นนายนำนาจุมไพร่ฟ้าเล็งหัน จิ่งปากั๋นตวยไต่ต๋ามเต๊าไท้อุภูธรแลนา ตัสมาเหตุนั้นไส้ คนโลกไต้ญิงจายกั๋นต๋นเป๋นนายนำหมู่ หื้อตั้งต๋นอยู่ต๋ามธรรม ยามเฮาไขกำบอกเล่าสอนหนุ่มเฒ่าคนใน เขาจิ่งมีใจ๋หลิ่งโล ฮับพร่ำฮู้หันตัน แล้วปากั๋นรีบฮาวต๋ามกำกล่าวเป๋นหมายนั้นแลนา อันนึ่ง ปิต๋ามารดาป้อแม่ บ่เว้นแว่ตางวาย จุแลงงายค่ำเจ๊า กิ๋นแต่เหล้ายาเมา ก๋านหนักเบาน้อยใหญ่ บ่ใจ๋ใส่โทษธรรม ใค่แต่กำหยาบจ๊า โจมแจ้งด่าบุตรา ส่วนมารดาหลังพ่อง บ่ฮู้จ้องก๋านบ้านก๋านเฮือน ใจ๋เมาเฟือนสอดแอ่ว เล่นหมากแก้วสะกาก๋านนานา ละตอดดาบบ่กึ๊ดฮอดเฮือนต๋น ใจ๋เมาวนแต่เล่น บ่แว่เว้นวันใด บ่คะนิงในหื้อแม่น ว่าตั๋วเป๋นแว่นแยงเงา หื้อลูกเฮา เฮาจุผู้ได้พร่ำฮู้เล็งหัน ยามป้อใค่ปาน สอนลูกว่าหื้อตั้งตั๋วถูกกองธรรม อย่าหลงลำน้ำเหล้า อันเป๋นเก๊าตางวาย ลูกญิงจายน้อยใหญ่ จักเยื่อได้สันใด ยามแม่ใค่สอนบอกว่าสูอย่านอกปิ่นเต้า อย่ามัวเมาแอ่วเล่น อันเป๋นเส้นตางวาย ปาฉิบหายไปหน้า ก๋านต่อต้าปันทนาน เอาเข้าของก๋านนั้นใส่ บ่ห่อนได้เป๋นดี จักเคืองขีเมื่อซ้อย ได้หมองต่ำก้อยอาวรณ์ แม่จะสอนดังนี้ ลูกฮู้ถี่แจ้งถี่เมินมา หันกับต๋าจุมื้อ เต้าสอนบอกหื้อเสียจุม ตั๋วแม่หุมแต่เล่น จักสอนหื้อลูกเว้นสันใดนั้นจา โสราจาส่วนพญาพรหมทัตราช บ่ละขาดเสียธรรม จักจูงนำไพร่ไต่ หื้อตวยไต่ต๋ามราย คนญิงจายไพร่ราช ตังอำมาตย์โยธาปโรหิตา จุผู้ต่างได้ฮู้เล็งหัน จึงปากั๋นถ้วนหน้า จอมต๋าต๋ามเจ้าฟ้าบุญเรือง พับโขงเมืองกว้างใหญ่ สุขบ้านไขว้ ญิงจายโจ๋รร้ายหายลี้หน้า อุบัติกล้าหนีไก๋ โรคาภัยพยาธิบ่มาปาดเบียนขวี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่ถมทอง สัพพะของกิ๋นใจ๊ มีพร้อมไขว้เหลือหลาย คนญิงจายต่างเตศ มาสู่เขตตังวาน เตียนจอมกั๋นละลาด บ่ฮู้ขาดวันคืน เป๋นเมืองกืนมั่งเต้า ยิ่งกว่าเก่าเดิมมา จุมวานิจาป้อก๊า ตู่ต่างนาเมืองไก๋ ปากั๋นไหลมาสู่ บ่ห่อนฮู้บกบาง เสียงผางลางงัวต่าง เสียงฮอกจ๊างเจ้าเมง ตังเสียงเด็งม้าฮ้อ เสียงรถล้อเกวียนไกว พ่องอยู่ไก๋ พ่องอยู่ไก๋ มาพร้อมไขว้จอมกั๋น เสียงเนืองนันบ่ผ่อน เต๋มนอกบ่อนราชธานี ก็มีหั้นแลนา เตสัง กุณะเตเจนะ นะ จิรัสสะ เทวะรัตนัง ปะสาทะกุเตจะตัง อโหสิ ด้วยเตจะกุณแห่งเต๊า ผู้ผาบดาวปาลา ตังเสนาอำมาตย์พราหมณจาติเศรษฐี ตังเจ้าปุรีมาตังหมู่ตังต๋น อยู่ต๋ามธรรมบ่เมินหนำแต๊ไส้ มีแก้วก้าใหญ่เจียงคาน ลูกเต้าหมากตาลเบอร์เป๋นขนาด เกิดบนยอดผาสาทหอคำแดง รัศมีแสงส่องต้องไป ไขว่ห้องราชธานี ยามราตรีค่ำละอา ต๋าวันกว่าหายหน ดั่งเดือนมนดวงใหญ่ มาอยู่ใก้ต่อต๋า ต๋ามในเกหาใต้ล่าง หันแจ้งสว่างดีหลี จาวปุรีหนุ่มเฒ่า อำมาตย์เก๊าและเสนามวลมาก จุผู้หากอัศจรรย์ เหตุบ่เกยหันแต่ก่อน เจ้นปู่หม่อนเดิมอ่อน จึงไปย่อก่อนขับไหว้ถามต๊าวไท้ผาบปาลาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ อันว่าดวงใสจอยโจทย์ วรรณวิโรจน์เจียงคาน ได้มาปานติดจอดอยู่บนยอดผางกา แต่เดิมมาเมื่อก่อนเฮาบ่ห่อนหันมี จักเป๋นเหตุดีวิเศษ หรือว่าอาเพศตั๋วหาญ ขอพระผู้บานเป๋นเจ้าไขบอกเล่าต๋ามมี เจ้าปุรียศยาว ฟังกำกล่าวทูลสาแห่งคนนานา หนุ่มเฒ่าอันใคร่ฮู้เก๊าความใน จึงเร็วไวป๋งขาด หื้ออำมาตย์ต่างต๋าเรียกหมอโหรา ผู้ใหญ่หื้อมานั่งใก้บัดเดี่ยว แล้วจะเหลียวบอกเล่ายังเงื่อนเก๊าขีญาว่า บัดนี้นา มีแก้วดวงเลิศแล้วเจียงคาน ได้มาปานติดแปะติดจอดอยู่บนยอดผางกา เถิงกาละมายามค่ำ ต๋าวันต่ำหายหนี มีรัศมีแจ้งส่องไปไขว่ห้องเวียงใจ๋ ดั่งพระจันทร์ใสอยู่ฟ้า มาอยู่ต่อหน้าเจ็ดดวง คนปานปวงน้อยใหญ่ใค่ฮู้ใค่ความใน ต้านจุ่งไวสันส่อง ต๋ามออกห้องปิ่นเต้า แล้วบอกเฮาถ้วนที อย่าลับลี้บังอำ ว่าแก้วงามคำนั้นโสด จักเป๋นโต้ษหรือกุณ จักมาหนุนเฮาเต้า ผู้ผาบดาวปาลา ตังประจามวลหมู่ก้าอันอยู่ภายใน หื้อสำราญใจ๋ข้าเจ้า ตราบต่อเต้าเมินนาน หรือจักมีศึกหาญมาปาด หรืออุบาทาโรน ได้มาจ๋นถูกต้องในแห่งห้องราชธานี หื้อเจ้าปุรีไพร่น้อย ได้ต่ำก้อยเคืองใจ๋ เจ้าหอใจ๋พรหมทัตราช ได้โอกาสไขจา ถามปโลหิตาถ้วนที หื้อเสียงตี้สงสัย เปื้อหื้อคนในอำมาตย์ปัจจนราชยิ่งใจ๋ รีบปนหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมี ก็มีหั้นแลนา โสปโรหิโต ส่วนปโรหิตาจารย์ผู้เฒ่า ฟังเต้าเจ้าไขปัน ก็เร็ววันไวแว่น วางยังแป้นเตือมใจ๋ ลงเลขไปเป๋นถ้อย สั้นต๋าค้อยหลายตี้ พิจารณี พิจารณาดี เอาเศษต๋ามสัตว์ประเภทตี้เฮียนมา แล้วทูลสาขาบไหว้ว่า ข้าแด่เต้าไท้ผาปุรี อันว่าแก้วดวงดีจอยโจทย์ วรรณวิโรจน์เจียงคาน ได้มาปานติดจอดอยู่บนยอดหอคำ มีกุณนำแต๊ใส่ เหตุเตปะไท้ไปบน ฮู้ว่าต๋นต้านเต้า ผู้ผาบดาวปาลา ตังประจาจุผู้ตั้งต๋นอยู่ต๋ามธรรม จึงจักนำเอาแก้วดวงเลิศแล้ว แป๋งเมืองวรรณะเรืองวาวาส มาติดยอดผาสาทใสสี หื้อรัศมีส่องต้องไปไขว่ห้องปาลา เปื้อหื้อพญาเป๋นเจ้าตังขุนเก๊าคนนาย ตังไพร่ไตรใหญ่น้อย ได้อยู่จื้นจ้อยเจยบานเฮิงเมินนานไปนา เจ้าจอมฟ้าจอมเมือง โยธาเรืองอำมาตย์ ปัจจนราชยิ่งใจ๋ บ่คะนิงหมายกึ๊ดเล่า เถิงฮีตเก่าเดิมมา บ่อาจได้ เถิงฮีตเก่าเดิมมา ได้ลาสาประมาท ละเว้นขาดกองธรรม แก้วกุณนำจักหยาดจากยอดผาสาทลงมาเถิงพระสุธาต่ำใต้ แตกเสี้ยงไขว่หายโหน อันแก้วมงคลวิเศษได้อาเปศอนตรธาน บ่ปอนานไปนา ต๋นเจ้าฟ้าเมืองไกลอันมีใจ๋ กระหยาบจักมาผาบราวี หรืออุบาทหานีใหญ่น้อย จักจ่องหอยตวยมา จุมประจายาวเยือก เกิดความเคืองไกลโกลาหล ยามนั้นเจ้าต๋นบุญใหญ่จักเกิดได้มีมา คงปาลา ใหญ่กว้าง จึงบ่ห่าง หยาบจึงบ่ห่างลางสูญหาย คนญิงจายใหญ่น้อยหายต่ำก้อยหมองผาน จักอยู่สุขสำราญจ๋ำเริญดีเตี้ยงเต้า ดังแต่เก่าเดิมมาแลนา เอวังวุตเต กัณฑ์ปโรหิตา ผู้เฒ่าไขบอกเล่าสุดกำ เจ้าหอคำพรหมทัตราช ก็หื้ออำมาตย์ตังตา ตี๋สัญญาป่าวฮ้องไปไขว่ห้องเวียงใจ๋ หื้อคนในไพร่ไตรฮู้แจ้งไขว่ต๋ามมี ก็มีหั้นแลนา อันว่าแก้วดวงดีจ้อยโจ้ด รัศมีวิโรจน์เจียงคาน ได้มาปานติดจอดอยู่บนยอดผังกา แห่งพญาเจ้าจ๊างผาบเมืองกว้างปาราณสี มีรัศมีใสส่องไปไขว่ห้องเวียงใจ๋ กำก็ลือไปทั่วดาว เถิงเขตเต้านานา คนนำหน้ามวลหมู่อันตั้งอยู่แดนไกล พระต่างมีใจ๋ใค่ผ่อหื้อแจ้งต่อสายต๋า จึ่งปากั๋นมาบ่ขาดเตียวละลาดเป๋นสาย ตังญิงจายหนุ่มเฒ่าเสียงอดเอาตังเมือง เสียงนั้นเนืองบ่ผ่อนเต๋มจุบ่อนอาณา แต่เดิมมานั้นไส้เมืองกว้างใหญ่เหลือหลาย บัดนี้ดังกลายแคบจ้อม ผลเหตุคนมาพร้อมปันปวง เต๋มข่วงหลวงใหญ่กว้าง เต๋มป้างคางมักกา คนต่างภาษาไก๋ไก๋ จุผู้ได้เล็งหัน ว่ายามต๋าวันตกต่ำ เถิงมืดค่ำวายตี๋ พับปุรีกว้างใหญ่ บ่ใจ้ไม้ไต้โกมไฟ บ่ใจ้ไม้ไต้โกมไฟ เหตุแก้วแสงใสวิเศษ ส่องไขว่เขตปาลา ในเกหาแห่งห้อง ผ่อแจ้งส่องหันใส ตังกระไกลเตียวไต่ หันเสียงไขว้ดินทราย คนตังหลายมวลหมู่ได้มาฮู้มาหัน ต่างอัศจรรย์บ่น้อย ต่างใค่กล่าวถ้อยนานา ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าเต รัตนะรังสิง ทิสวา อโภชตา ตะชะตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติบ่ละขาดภาวนา อันว่าคนนำหน้าหลายหลาก ผู้มาจากเมืองไกล หันรัศมี หันรัศมีใสแห่งแก้วดวงเลิศแล้ว เจียงคานส่องสถานแห่งห้อง ผับเขตตองราชธานี ดังปานนราศีพร้อมมาพร่ำ 15 ค่ำเดือนเป็ง รัศมีเล็งแสงส่อง มาอยู่ตัดป่องกองจ้องกองต๋า ต่างสังกัดหลายหลากจุผู้หากอัศจรรย์ พ่องว่าบ่เกยหันแต่ก่อน เจ้นปู่หม่อนปิตา ใผบ่จ๋าว่า ใผบ่จ๋าว่าไว้ ตั้งแต่ไท้โบราณ ร้อยสมภารแห่งเตา ผู้ผาบเดาปาราป้ำเป็งมา หลายแลเตวดาแผดเล็งหัน จิ่งจักปันยังแก้วอันเลิศแล้ว แป๋งเมืองหรือโยธาเรืองอำมาตย์ ปัจจนราชยิ่งใจ๋ ได้โขงขวายกอบไว้ยังบุญน้อยใหญ่นำหน้า จอมพญาเต๊าเจ้า บ่ละฮีตเก่ากองธรรม กูณแก้วนำผาเสริฐ จิ่งจักบังเกิดมีมา เจ้าปะลาจุผู้จิ่งได้ฮู้อยู่สวัสดี ยามราตรีมืดค่ำต๋าวันพำ นี้หายบ่หื้อบ่ได้โขงขวาย เซาะไซ้ยังต๋าไม้ใต้โกมไฟ เหตุแก้วใสแจ้งส่องไขว้จุห้องเกหากั๋นเร้ารา มวลหมู่ได้ปอกเมือสู่เมืองต๋น จักรีบเร่ร่นไปไวยังเต๊าไท้ ห่อใจ๋เปื้อหื้อเร็วไว ปงขาดบอกอำมาตย์โยธาตังประจาจุผู้หื้อตั้งอยู่ต๋ามธรรม หมั่นกระตำจะใจ๋ยังบุญน้อยใหญ่จุประก๋าน ก๋านบุญสมภารมีมาก เตวดาหากจักหัน เตี้ยงจักปันยังแก้วอันเลิศแล้วเรื่องหลาย เจ้าเมืองจุมเจ้าเมืองไพร่ไตได้สมทบบานไขว้ บานไขว้ปาลาพ่องก็จะบอกหมู่ว่า สูอย่าอู้ไปหลาย ยักษ์ผีพรายถอยไล่ เอาแก้วมาไว้นำตาง มันจากดงขวางมาฮอด จักได้ตอดต๋าหัน แล้วปากั๋นกาบกว่ากิ๋น ไพร่ฟ้ายิ่งใจ๋ ใผบ่หมายแล่นลี้ เหตุมันหันทีต่อต๋า ตังเสนาน้อยใหญ่เตี้ยงต๋าย เสี้ยงไขว้เวียงใจ๋ จุ่งผ่อไปไปหน้า บ่เนิ่นจ๊าจักหัน คนอนันต์มวลมากอันมาจากเมืองไกล ต่างจะใค่กล่าวอู้ ซึ่งเจ้าหมู่หลายประก๋านก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต ถัดนั้นไปบ่จ๊าต๋นเจ้าฟ้าผาบปาลาก็หื้อตี๋สัญญา ป่าวฮ้องไปใค่ฮ้องเวียงใจ๋ ว่าคนในไพร่ราชตังอำมาตย์โยธา มีนำหน้ามวลหมู่ได้นั่งอยู่ต๋ามธรรม เว้นจากกำฮึกหยาบอันเป๋นบาปทารุณ เตวดาต๋นวิเศษฮู้แจ้งเหตุหันใส ยินมีใจ๋จมจื้น จึงได้ยื่นปั๋นมายังรัตนาผาเสริฐ คือแก้วกล้าเลิศแป๋งเมือง วรรณะเรืองแจ้งส่องไปทั่วห้องอาณา ดังเฮารา มวลหมู่หากได้ฮู้และหัน คนหรือนั้นสะเซาไปรอดดาวเมืองไกล แต่นี้ไปไปนาจุ่งหื้อไพร่ฟ้าประจา ตังเสนาหนุ่มเฒ่าอำมาตย์เก๊าต่างต๋า อย่าลาสาประมาท อย่าเว้นขาดกองธรรม เร่งกระตำจะใจ๋ยังบุญใหญ่นานา กำปาลาจะถอยจุ่งละปล่อยวางไป จาวเวียงใจ๋ตั๋วดาวฮู้แจ้งข่าวสัญญาต่างโสมนัสสา จื้นสู่ฮับร่ำฮู้เอากำตวยต๋ามธรรม เสียงไขว้ตังน้อยใหญ่ยิ่งใจ๋ก็มีหั้นแลนา ตะตาสัพพะทะโก มหาสัตโต ในกาละนั้นไส้อำมาตย์ใหญ่ต่างต๋า ก็วันต๋าก้มกล่าวไหว้เต๊าเจ้าทะลงเมือง ว่าข้าแด่พระบุญเรืองเจืองเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ อันว่าแก้วแสงใสมาจอดติดอยู่ยอดผางกา บ่ควรละสาประมาทละเว้นขาดคืนวัน ควรตกปันโป๊งขาด หื้อไพร่ราชคนใจ๋ รีบป๊นหลายหนุ่มเฒ่า มาแวดเฝ้าแน่กั๋น เยียวยักษ์กุมภัณฑ์เผตฮ้าย ได้ต้องพ่ายเตียวจรจากดงดอนเถื่อนทอง มารอดห้องเวียงใจ๋ มันจังไร้ถอยไล่ เตี้ยงจิ่งได้เอาหนี หรือเจ้าปุรีต่างเต๊ด ตั้งอยู่เขตเมืองไกล บ่คะนิ่งในตี้สัน เต้ากึ๊ดด่วนสัน เมาวนยกยั้งปน อาจกล้ามาต่อต้าราวี หรือใจ๊มนต์ดีวิเศษ ต๋ามสาตราเปศเฮียนมา เป๋นนกก๋าหยาบฮ้าย หรือนกน้อยใหญ่หลายแสง มากาบเอาแสงใสส่องไปจากห้องปุรี ขอพระผู้มียศใหญ่จุ่งกึ๊ดไขว้คะนิ่งใน ก๋านขุนเตียมใจ๋ผู้เฒ่าไข บอกเล่าสุดกำ เจ้าหอคำยอดซอย จึงตอบถ้อยกำไป ว่าแก้วดวงใสเลิศแล้ว หากเป๋นแก้วมนุษย์ คือเกิดต๋ามบุญแต๊ใส จึงเอาบ่ได้ดีแต๊ดีหลี บุญเฮามีมากกว้าง ได้ก่อสร้างเมินมา เตวดาจุห้องได้สานส่องเล็งหัน จึงจักปั๋นยังแก้วดวงเลิศแล้วเจียงคาน คนใจ๋หาญมักบาป บ่สุภาพต๋ามกอง บ่อาจปองเอาได้ ยิ่งแก้วก้าใหญ่เลวร้าย ต้านมาขายโอกาสว่าอย่าประมาทลาสา เฮาพิจารณาถ้วนทีก็แม่นตี้ดีหลี คือควรดีอยู่เฝ้าจุค่ำเจ๊าคืนวัน เป๋นนิรันดร์จะใจ๋ บ่หื้อขาดได้ยามใด เจ้าหอใจ๋พรหมทัตราช สุดเสียงขาดกำจ๋า ก็มีอาชญาโปร่งใส หื้อคุณใหญ่เตียมต๋น ตกปานคนหนุ่มเฒ่ามาอยู่เฝ้าต๋ามราย ก็มีหั้นแลนา ตี้นั้นคุณตังตา ยศใหญ่ฮับอาชญาไท้ บัดเดี่ยวก็รีบเร็วแต่งไว ต๋ามดั่งได้คะนิงหมาย คือแต่งคนจาย ใหญ่น้อยวันละ 100 เป๋นตรา หื้อถือปืนยาหน้าไม้ ธนงใหญ่กงกลอน ง้าวป๋ายงอนหอกดาบ ปืนปิ๊ดอาบยายำ มาประจ๋ำยายหยาด ใก้ผาสาทหอจันทร์ ว่ากั๋นสูหั้นโจ๋รฮ้าย อันต้องพ่ายมาไกล ย้อนมั่นหมายหลักหย่อง เอาแก้วใสส่องเรืองไล จุ่งเร็วไวแวดไว ยับหื้อได้สับปาน หรือว่าอาหารกาดหอย ฮุ้งใหญ่น้อยลือแหลว นกเก๊าแมวเก๊าจ๊าง ค้างคาวบางปะลา ได้บินมาจับจอดอยู่บนยอดหอจันทร์ จุ่งปากั๋นหาฮ้องไล่ หื้อมันได้บินหนี ไล่สามตี้สามตัง มันบ่ฟั่งหนีไก๋ จุ่งเอาธนูใจ๋หน้าไม้ ยิงเข้าใส่สับปาน อย่าหื้อมันได้รอดป๊นจากขอดตางต๋าย คนตังหลายหนุ่มเฒ่า ฟังคุณเก๊าไขปันต่างประก๋าน พร่ำฮู้ฮับขามสู่ อาสาเปลี่ยนกั๋นมาอยู่ไป ในตี้ไก๋หอใจ๋ จัดนับไปบ่น้อย วันคืนละ 100 เป๋นตรา ก็มีหั้นแลนา โส พรหมทัตโต ราชา ส่วนพญาพรหมทัตยศยาว ผาบแผ่นดาวปาราณสี สำราญดีจื้นจอย ในผาสาทซอยเจียงคาน เหิงเมินนานแต่เล่า เถิงแก่เฒ่าจรา ก็มรณะกล้าพรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา ตุ๊กข์โศกาเอาไม้เกิดขึ้นไขว้ราชธานี เจ้าปุรีหนุ่มเฒ่าตังแม่เจ้าราชญา ราชบุตราขุนแควนใจ๋กระตำก๋าน รีบปนหารอำมาตย์ตังไพร่ราชญิงจาย กัญญาหลายอ่านหมื่นนาบ่จื้นบานใส ต่างมีใจ๋เอาไม้ร้องร่ำไห้เววา ในผังกาจุห้องโขงเขตต้องลงกั๋นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จักเข็บหัวแสง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ วันนี้ก็ได้สดับฮับฟังยังพระสัทธรรมเตสนาเรื่องจักเข็บหัวแสง จบกั๋นไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้สอง คราวนี้บ่สับแล้วเนาะ วันนี้ฉายหนังเรื่องเดียว บ่เหมือนตะวา ประวัติศาสตร์จะซ้ำรอย ขึ้นเรื่องนึ่ง ไปจบเรื่องนึ่งนะ โอ้ ฟังคนฟังก็งงเนาะ วันนี้ไม่สับสน พยายามควบคุมดูแลอยู่ ถึงแม้จะมึนๆ แต่บ่เป๋นหยัง จบไป เรื่องราวก็ก่ำลังเข้มข้นขึ้นในแต่ละผูกละต๋อน เดี๋ยวก็ก้อยประมวลเอาเรื่องตั้งแต่ต้นมา แล้วก็จะได้ขมวดมาหื้อมันน้อยลง เป๋นเรื่องเป๋นราว เอามาสรุปหื้อฟังกั๋น ลุกเน่อ ใผยังบ่ลุก ฟังธรรมไป ปิ้นไปปิ้นมา มิ่งหลับไปเหีย ตุ๊ลุงปอแล้วแล้วเน่อ ลุก ลุกเน่อ 6 โมง 45 46 นาทีละ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้เน่อ จะไปมัวกะ โอ้ เดี๋ยวก่อน ฟังตุ๊ลุงจบก่อน ค่อยลุกนะ ตุ๊ลุงจบก็ 7 โมงละ เถิงเวลาตื่นก็ตื่น เถิงเวลาลุกก็ลุก จะไปอ้างอย่างตี้ว่าคนขี้เกียจขี้คร้าน เกียจคร้านทำก๋านงานหกประก๋าน นึ่ง หนาวอยู่เฮ้ย โอ้ย ขี้คร้านลุก สอง โอ้ ฮ้อนใบ้ฮ้อนบอดเฮ้ย สาม ฝนตก แดดออกก็เดือด เจ๊าแล้ว ยังเจ๊าอยู่ ค่ำแล้ว ผัดวันประกั๋นพรุ่ง อ้างหนาว อ้างฮ้อน เนี่ย เลยสุดท้ายไม่ได้อะไรสักอย่าง คนตี้เปิ้นหมั่นก๋านหมั่นงาน จะหนาวจะฮ้อน ฝนตก แดดออก เมื่อเจ๊าเมื่อค่ำ เปิ้นบ่เดือดร้อนเน่อ ทำตลอด หลังสู้ฟ้า หน้าสู้ดิน มีความอดทน สุดท้ายเปิ้นก็ได้สบาย แต่คนตี้ขี้เกียจขี้คร้านน่ะ ระวังบ่ได้สักอย่างเน่อ ลุกมาอาบน้ำอาบท่า ไหว้พระสวดมนต์ ตั้งจิตตั้งใจ๋ตี้จะปฏิบัติงานในต๋อนวันนี้หื้อมันสดชื่นแจ่มใสเน่อ เข้าสู่โหมดท้ายรายก๋านวันนี้ ตุ๊ลุงก็จะเปิดหน้าไมค์หื้อญาติธรรมญาติโยมได้อู้ได้เอ่ยกั๋นเน่อ หลังจากตี้เฮาได้ดำเนินก๋านงานมา ก็เสร็จสิ้นไป แต่ว่าก็ได้ขอบคุณ อนุโมทนาบุญกับญาติโยมญาติธรรม ความตื้นตันใจ๋ ความปีติยินดียังบ่คลายบ่หายเตื้อ เนี่ย เสียงก็เริ่มบุบบุบบ่บ่ำ ก็ต้องมาเตสน์ เปื้อทดแทนพระคุณอันยิ่งใหญ่ของญาติธรรมญาติโยม เพราะว่าอย่างตุ๊ลุงได้บอกไป บุญคุณอันยิ่งใหญ่ของป้อออกแม่ออกศรัทธาตี้มีต่อวัดวังสิงห์คำ มีต่อตนตั๋วอาตมาภาพ บ่สามารถตี้จะเอาหยังมาทดแทนสิ้นสุด นอกเสียจากเสียงธรรม ก็ได้นำมาเตสน์มาเตสนาหื้อฟังเน่อ วันนี้ใผจะอู้จะเอ่ยจะจ๋าตวยก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 เข้ามาได้ หรือจะโทรเข้าตางโทรศัพท์สายตรงก็ 053 368 471 053 368 169 สามเลขหมายกั๋นวันนี้ ใผจะโทรเข้าตางใดก็โทรได้เน่อ กู้เตื้อมันจั้งติดสายบ่ว่าง มีอยู่ก่อ ฝนตก เย็นสบาย บ่ตื่นบ่ลุกกั๋นเตื้อก้า ลุกกั๋นได้ ตื่นกั๋นได้เน่อ วันนี้ก็จะมีก๋านเจริญพระพุทธมนต์ถวายพระพรหื้อกับสมเด็จพระราชินี และก็พระเจ้าอยู่หัวเน่อ ตี้วัดเจ็ดยอด เจริญปอน ไหว้สาท่านพระครูเจ้า ว่าจะได้ โอ้ โทรมาจากปางมะกุ้ย ตี้เอายำเมี่ยงไปวันนั้นน่ะ ซ่าเมี่ยง เอาเนาะ ขอท่านพระครู ท่านพระครูได้ฉันก่อ ได้ฉัน แต่ว่าญาติโยม อันผู้ ครูบาอาจ๋ารย์ว่าลำ มันบ่มีเวลา อันเจ้าเขาเอาเมี่ยงอมไปตวยนะก้า ได้ฉัน ได้ฉันกับเมี่ยงอม เจ้า ขอบคุณนักๆ เน่อ เจ้า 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 บุญฮักษา อันนี้ก็จะไปแถมเน่อ เออ มากั๋นกู้ปี๋กู้ปี๋ อธิษฐานปี๋ละนึ่งครั้ง ปะกั๋น เจ้า เจ้า ม่วนก่อ เจ้า โอ้ ม่วน โอ้ อัน เจ้า อัน คนเฒ่าคนแก่เปิ้นว่า โอ้ ม่วนแต๊ม่วนว่า ลูกจะมาแถม เออ หวังว่า อายุยืนไปแหม 10,000 ปี๋อะ เจ้า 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 ไหว้สาเจ้า ขอบคุณนักๆ เน่อ เจ้าอี้นะเจ้า สาธุ เจ้า แม่อุ๊ยหม่อนจากบ้านป่าแป๋ ได้นำ วันนั้นเปิ้นเอาซ้าใบเมี่ยงมา โอ้ คนใดก็อวดลำ เพราะตังรูปมันมีก้าซ้าผักม่วง ซ้าผัก หยังก็ ผักม่วง ซ้ายอดหมู่เนี่ย อันใบเมี่ยงนี่ปี๋ไหนได้ครั้งเน่อ อย่างตี้ตุ๊ลุงบอกนะ วันเกิดมีปี๋ละครั้ง กู้เตื้อก็ตังป้อหลวงก้อน แม่หลวงผ่องพรรณ หมู่นี้ ตังเทพเสด็จ ตังดอยสะเก็ดนี่ เปิ้นจะนำมา ปี๋นี้ลูกพลับบ่นักหอ กู้เตื้อนี้ ตังเทพเสด็จ ญาติโยม ญาติธรรม ป้อออกแม่ออกตังเทพเสด็จ ปางน้ำถุนี่เปิ้นจะเอามา ปี๋นี้มันถ้าบ่ตัน ฝนตกตกหายหาย มันก่ำลังมันตือกั๋นมันลูน ก็มีพ่องแต่บ่นัก ปี๋ก่อนนั้นป้อหลวงก้อนกับปี้น้องตำเทพเสด็จเอามานัก จ๋นว่าแบ่งศรัทธาปิ๊กตวย ก็ต้องขอสุมาอภัยตวยเน่อ ตี้บ่ได้ไปตักไปตอนะ ปะกั๋นป้อหลวง ตำปะกับปี้น้องตี้นำโฮงตานมาก็อู้กั๋นหน้อยเดียว ใผหัวเน่อเอาหม้อมาลืมวันนี้นะ แต่ว่าตุ๊ลุงก็ประกาศกำ ถ้าเป๋นของใผก็โทรบอกก็ได้ เดี๋ยวตุ๊ลุงจะส่งไปหื้อเน่อ ส่งไปตางพัสดุ ใส่กล่องส่งปิ๊กไปหื้อ ของอี่แม่หยังพ่อง ถ้ากึ๊ดใจ๋ได้ โทรมาบอกหื้อกำ มันยังตั้งสักกะแปงนี่นะ แต่จะเป๋นของใผฮู้ ได้ดูเปิ้นเขียนจื้อติดเหมือนกั๋นนะ ของใผลืมก็โทรมาบอก ตุ๊ลุงจะส่งปิ๊กไป เนี่ย ปี๋ไหนมีเตื้องเน่อ ตี้เฮาได้มาปบมาปะกั๋น เป๋นงานประจ๋ำปี๋ เป๋นวันรวมญาติธรรม อย่างตี้อาตมาภาพได้บอกไป ปี้น้องญาติโยมทั่วสารทิศ ทุกอำเภอตี้เป๋นแฟนคลับ เป๋นแฟนรายก๋าน ก็จะปากั๋นมานะ วันตี้มาเถิงแล้วปุ๊บนะ ลืมว่าหนุ่ม ลืมว่าเฮาแก่เฮาเฒ่านะ ลืมว่าเฮามีโรคภัยไข้เจ็บ เพราะอะหยัง เพราะมันม่วน ได้ฮู้ได้หัน ได้อู้ได้เอ่ยได้จ๋า ปี้น้องศรัทธาญาติธรรมต่างบ้านต่างจอง ก็เลยทำหื้อเฮาลืมความแก่เฒ่าไป ลืมตุ๊กข์กั๋นไป อันเนี้ยเพราะว่ามาสืบจะต๋า เพราะฉะนั้นก็ปี๋ละครั้ง จะไปพลาด มาฮ่วมบุญกุศลตวยกั๋นเน่อ ตุ๊ลุงต้องขอสุมา ต้องขออนุโมทนา เมื่อวันงานก็มีญาติธรรม ญาติโยมได้นำเอาทองคำมาฮ่วมสร้างพระเจ้า ก็หลายท่าน ก็เดี๋ยวจะเช็คดูแหมกำเน่อ ว่าเป๋นของผู้ใดพ่อง เพราะวันนั้นมันจะสับกั๋น ก็เก็บไว้คนละตี้ มีของใผแล้ว ก็เดี๋ยวได้เช็คดีๆ แล้วดีๆ ก็จะได้เอามาอนุโมทนาบุญเน่อ ในส่วนก๋านหล่อพระเจ้าทองคำนั้นก็ใก้ตี้เข้ามาตึงวันตึงวัน ญาติธรรมญาติโยม อี่ป้ออี่แม่ท่านใด ตี้มีกุศลจิตเจตนาอยากแรงกล้า อันอยากใค่ไห้ใค่ฮอม ก็ยังฮอมได้อยู่เน่อ ต๋อนนี้ยังบ่เต๋มเตื้อ แต่ว่าวันซืนอี่แม่เปิ้นถาม แล้วละก้าตุ๊ลุง เออ ยังบ่แล้วเตื้อ เนี่ย ค้างแหมประมาณ 10 บาท 10 ป๋ายนะ ก็เลยยังบ่กล้าบอกว่าค้างเต้าใดแต๊เตื้อ กั๋วมันพลาด เพราะต้องเช็คหื้อแน่นอน แล้วก็แจ้ง แต่จะใดก็ต๋าม ใผจะไห้จะร่วมบุญกุศลยังฮ่วมได้อยู่เน่อ ไปเรื่อยๆ แจ้งหื้อกับญาติธรรมเฮาจ้วยกั๋น เกือบจะประสบความสำเร็จสำเร็จแล้ว งานจะไปว่า โอ้ อะหยังตุ๊ลุงงานนั้นแล้ว เอางานนี้บอก คือกา รหล่อพระเจ้าทองคำนี่ก็ได้ประกาศมาได้ 6-7 เดือนเข้ามาละ ก็มีญาติธรรมตี้เปิ้นฮู้ อย่างตะวัน วันก่อนตี้มางานน่ะ บางพ่องก็ อันซองนี้มุทิตาสักการะตุ๊ลุงเน่อ อันนี้อี่แม่เอาฮ่วมงาน เอาฮ่วมหล่อพระเจ้าเน่อ เออ เปิ้นก็จะแยกเป๋นอย่างเป๋นอย่างเน่อ ก็มีเสียงเดียวจากป่าแป๋ นอกนั้นแป้ไปหมด หลับหมด มีสักคน เวลาเหลือน้อยเดียวเน่อ เวลาก็เว้ย เดี๋ยวตื่นเจ๊ามาทำกิจวัตรส่วนตั๋ว ส่งน้ำส่งท่า ไหว้พระสวดมนต์แป๊บเดียวจะ6 โมงละ จะโยมว่า ตุ๊ลุงหมั่นออกก๋ำลังเน่อ โอ้ เกือบจะบ่ได้ออกเนี่ย มันเวลามันบ่ใค่มี โยมแม่ปานีว่าจาใด ฟังอยู่เจ้า ฟังอยู่เจ้า เออ ขอบคุณเน่อ วันนี้บ่งงละ วันนี้บ่งงละ สมองปลอดโปร่งละ ม่วนเจ้า เออ เจ้า ขอบคุณเน่อ เจ้า ฟังอยู่เจ้า เจ้า เจ้า อ้าว สายต่อไปเจริญปอน ถ้ามันว่างก็โทรเข้าตางสายตรงก็ได้เน่อ 053-368-169 โทรเข้ามาได้เหมือนกั๋น แหมเบอร์ก็ 471 เจริญปอน สาธุตุ๊ลุงเจ้า เออ สาธุตุ๊ลุง มันนะปะกั๋นละ สาธุตุ๊ลุง บ่ เจ้า มันเป๋นสาวจัดงาม เออ อายุ 60 ปลายละเจ้า เออ 60 ปลาย พ่อเหมือน 25 พ่อเหมือน 25 สาธุ ตุ๊ลุงหวานนะเจ้า เออ ขอบคุณเน่อ ม่วนดีเจ้า สาธุ แต่บุญเถิงละ สาธุ เจ้า หมั่นมาเน่อ ฮู้ตี้แล้วนะ เจ้า เจริญปอนเน่อ เจ้า เจริญปอน สายมันหลุดไป เข้ามาใหม่ เหลือเวลาอีก 2 นาทีสุดท้าย ใผยังบ่ได้กดก็กดมาโวยๆ เดี๋ยวจะบ่ได้กดละ มันจะหมดเวลา ก็ถ้าช่วงนี้ไปก็คงจะได้ฟังกั๋นตึงวัน ยกเว้นว่าถ้าพยาธิมันกำเริบ มันทำหื้ออ่อนเพลียไปก็หยุดเหียสักเจ๊า แต่ถ้าไม่เป็นไรก็ปะกั๋นตลอด เจริญปอน ไหว้สาเจ้า เออ ว่าจาใด ฟังเน่อ ฟังเน่อ ลุกหรือยัง ลุกแล้วเจ้า เออ ขอบคุณเน่อ แม่ไปฟังตางวิทยุ กว่าตุ๊ลุงจะไปลุกแล้วเจ้า กว่าแม่ได้ยินลุกแล้วเจ้า กว่าแม่ตอบมา ใจ๊เวลาประมาณ 10 นาทีปู้นน่ะ เวลาจะอู้ ฟังจากโทรศัพท์ ห้ามไปฟังจากวิทยุ ถ้าไปฟังวิทยุเสียงตุ๊ลุงกว่ามันจะอะโหล กว่ามันจะไปสดอาวุธ ฮัลโหล อี่แม่เจ้า โอ้ บ่ได้ฮู้เรื่องกั๋นสักเตื้อ เอาละเนาะ เวลาหมด หมดเวลาพอดี ก็ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเนาะ ปบปะกั๋นในเจ๊าต่อไปวันต่อไป ขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทุกสถานี ตี้ได้เมตตาถวายเวลา เพื่อได้นำธรรมะสู่ป้อออกแม่ออกศรัทธา อนุโมทนาบุญขอบคุณญาติธรรม ป้อออกแม่ออกศรัทธานาบุญผู้ฟังทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง